บ่าวบอยคนไทยครับ พี่น้อง พาพี่พาน้องมาฝาย บ้านหนองหัวลิงครับผม บ่าวบอยครับพี่น้องครับ บ่าวบอยคนไทย Channel ครับผม สองโตครับพี่น้อง ช่วงนี้น้ำขึ้นสูงครับผมพี่น้องครับ น้ำขึ้นสูง ใส่ความระมัดระวังนำแน่นะครับผม โอ้ พี่น้อง ได้อีกแล้วครับ ลุ้นอีกครับผมพี่น้องครับ โอ้ ครับผมพี่น้องครับ ปากดีครับ บ่ได้ถ่ายจ่อยเหรอ บ่ได้ถ่าย ครับพี่น้อง ปลาโดดครับผม ครับ น้ำไหลกันยากสิเอาพี่น้องเอ้ยครับผม ใส่ความระมัดระวังแน่ครับ เพราะว่าน้ำแห้งครับผม ฝากช่องบ่าวบอยคนไทยด้วยนะครับผม ฝากกดไลค์กดแชร์กดติดตามให้บ่าวบอยด้วยนะครับ ลุ้นครับผมพี่น้องครับ ลุ้นไปนำกันครับผม ครับพี่น้อง ปลาโดดครับ โอ้ พี่น้อง ได้แล้วครับผม ยก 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 ยกครับ โอ้ นี่ครับผม ได้แล้วครับ นี่ครับ ปลาโดดครับ มันจะลงน้ำดู โอ้ โดดมาอีกแล้วครับผม ปลา ถืกจังหวะครับ ถืกจังหวะ เอาใหม่ครับ เอาใหม่ โอ้ คุณครับ โดด โดดอ้อม ทางอ้อมแอวอยู่ครับ ยก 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 โอ้ พี่น้อง พี่น้อง โอ้ ปลาดีครับผม พี่น้องครับ นี่ครับผม ตัก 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 น้องอาม มุกปลาที่แปด นะครับผม เอาละครับ เอาลุ้นๆ ครับผม กับบรรยากาศฝายหนองหัวลิงครับผม ปลากระโดด เมื่อวานนี้เขาเจ้าใส่ครับ ยกสะดุ้งแล้วก็ใส่เบ็ดครับ ได้ปลาหลายครับ น้ำขึ้นแฮงครับผม มื้อนี้น้ำลดแน่ครับ มาลุ้นปลาครับผมพี่น้อง โอ้ ได้ตัวหนึ่งครับผม ขอบคุณนะครับพี่น้องครับ ยก 4 บาทครับผม ปลาแบบหลายครับ ปลาที่ตัวใหญ่ๆ ครับผมพี่น้องครับ ต้องใส่ความระมัดระวังนำครับผม เพราะว่ากับฝั่งสั้นครับผม พี่น้อง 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 โอ้ย ได้แล้วครับ ได้แล้ว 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 โอ้ย ดูนำกันไปเรื่อยๆ ครับผม ม่วนๆ ไปกับบ่าวบอยครับ โอ้ มาแล้ว มาแล้ว มาแล้วนะครับ โอ้ สุดยอดครับ สุดยอดครับ ครับผม โอ้ ปลามีแต่โตงามๆ ผม พี่น้องครับ ยกประมาณ 20 โอ้ย พี่น้อง ยกประมาณ 20 บาทนี่แหละครับพี่น้องครับ 20 บาทพี่น้อง ได้ปลาเป็นกลุ่มเป็นกลุ่มครับ เป็นหมู่เลยครับผมพี่น้อง เอาลุ้นๆ ครับผม ลุ้นๆ ๆ พี่น้อง ลุ้นกันไปยาวๆ กับบ่าวบอยคนใช้ครับผม โอ้ เขาเจ้าซิดปลากดได้ครับพี่น้อง ปลากดตัวบักใหญ่ครับ ต่อแขนครับ ข้างบนครับ โอ้ ได้แล้วครับผม คุณนะครับ โอ้ย พี่น้อง ตอนแห้ง ต้มปานที่แตกตายครับผม อันผู้ถ่ายคลิปเนี่ยก็อยากยกสะดุ้งเพราะตายพี่น้อง แต่ว่าต้องเอาคลิปก่อนครับ เพราะว่าสิบ่ได้คลิปให้พี่ให้น้องเบิ่งครับผม บ่าวบอยอยากยกสะดุ้งแล้วครับ แต่ว่าย้านบ่ได้คลิปให้พี่น้องเบิ่งครับ บ่มีคนถ่ายครับ ถ่ายเอาน้องอามยกซะก่อนครับผม โอ้ กระบอกครับผม โอ้ มาแล้ว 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 โอ้ ตัวใหญ่ออก ตัวใหญ่ออก ครับพี่น้องครับ ปลามีตัวงามครับ ใส่บิ๊กบึ้มครับพี่น้อง ลุ้นกันไปยาวๆ ครับ EP นี้ครับผม โอ้ย ไปแล้ว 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 โอ้ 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 สุดยอดครับ สุดยอด สุดยอด ขอบคุณนะครับผมพี่น้องครับ เบิ่งปลาครับผมพี่น้อง บ่าวบอยคิดฮอดคิดถึงหมู่สุผู้สุคนเด้อ โอ้ นี่ครับ บ่าวบอยคนใช้สร้างสรรค์ผลงานคลิปดีๆ ครับ มีคลิปใดดีๆ จะเอาลงสู่พี่สู่น้องเบิ่งครับผม ฝากกดไลค์กดแชร์กดติดตามให้บ่าวบอย บ้านหลังนี้หน่อย หลังนี้นี่เด้อครับผม เป็นกำลังจิตกำลังใจให้บ่าวบอยนะครับผมพี่น้อง จุ่มมาหมดเลยครับผมพี่น้อง นี่ครับ เห็นบ่ครับ จุ่มลงน้อยเดียวหนึ่งเด้ครับนี่ เอาสะดุ้งจุ่มลงน้อยเดียวครับ ลุ้นๆ ครับผมพี่น้อง ลุ้นๆ ครับ เออ พี่น้องครับ เบิ่งสิครับ ตัวปลาพี่น้อง มีแต่ตัวใหญ่ๆ ครับผม เฮ็ดคลิปยาวๆ ไปให้พี่ให้น้องเบิ่ง เอาลุ้นปลานำกันครับผม ปลากลุ่มนี้จะเป็นยังไงครับผมพี่น้องครับ นะครับ ปลากระโดดครับผม พี่น้องเห็นบ่ครับ ลุ้นครับผมพี่น้อง ลุ้นนำกันครับ มาแล้ว มาแล้วพี่น้อง โอ้ย เต้นออกมา โอ้ เต้นออกก็มีครับผม กำ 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 กำก้นไปเลย คลิปนี้บ่าวบอยขอพักไว้ที่นี่สักก่อนครับ เดี๋ยวพบกันกับคลิปหน้าครับผม สำหรับคลิปนี้ขอให้พี่ให้น้องมีความสุขหลายๆ ครับผม